2万块钱。08年的宝马750尾巴大仔细，粉丝自己淘回来的。他想把这一台车准备到准新的状态，哪一台宝马不是这样？漏油漏水烧机油，到一定公里数一定年限，电线啊全部裸露在外面，保护啊直接变成粉末。所以老车整备到底整啥？整一个安全。核心是发动机变速箱一定要恢复到出厂设置，这个才是重中之重。Well, I'm sorry if it sounds kind of bad, just that I'm worried, I'm so worried that you let me down, because来，启动，一次搞定。